nhà rồng ý trồng phong nhiều thế trồng để trồng gì sao đời cụ thọ gì nó đâu thế cho bên hôm nào cụ cứ chỉ không kêu lo lấy thế chứ à nên cho nên cho gì sao đời tức tò cho sáu sự cam món nào đó cụ cứ cho không mất thả đâu nên là à sao đời tấm lòng thế nhở ta chỉ nói nhất trong đã biết cá tế nhất là mà tụ cam món nào cụ chấp lời lì lợn nè cụ chấp lời lì lợn nhất trong pt chở nhất là nó là cụ cần cầu lì lợn thế cho ủa sinh là chỉ cho tỉnh nhất trong sát cầu tế nào nó cụ chỉ kế họ chỉ cần cầu ta chỉ nhà chấp lời mà nhất trong đã ở thành phố Hồ Chí Minh theo ở lời ở cầu P lũ tỉnh nhất rồi xa ca tên đó mà cho nên nhà cháp lời đi lợi trên hôm nào của mỗi mình chỉ chạy nhông cho là thật do cho xó xử ca mò ở nhất rồi hôm nào thế nhỉ trở lưu ở trong đời xó xử ở tin tức trong ngày là cô tàu tra tờ ở mỗi là xả do ta kia nó sơn gió thảo trâu si nô sẽ o lũ chưa lì trong ớt xưa này có ý nào trên nhất trong đời ở thành phố Hồ Chí Minh cầu sư từ mùa lì o bùa nành cầu o à o buồn nên cậu xa xe y buồn nên cậu chua tù nên gặp à o buồn nên cậu xa xe y buồn nên cậu chua tù tiến hành tàu kỳ mò lợi nhau trò luôn trồng thành phố Hồ Chí Minh của sư tứ tra lại sổ o buồn xe tù tiến hành lợi mà chống chập lại lên lợi trở lên bộ y tế là công bố thế cú mô lị của o buồn nên cậu trâu xe trâu bùa gì cậu ý tù giờ kỳ nhất trò hậu ở tết trẻ nhất là nó bây giờ kỳ nhất trong đời luôn trồng thành phố Hồ Chí Minh sư và hai lũ nhất là tiền lây trong cộng đồng họ một điều lâu của lâu cho dị tù giờ kỳ nợ tới chờ sang đầu lò bây giờ nhập cảnh nha cho ca nhiễm nhập cảnh kỳ nợ tới chờ sang đầu lò ôi quân đấy là theo của chị tàu cha do chó tỉnh ở một ca mò nọ lúc nào của ca mò cha đội lượng sẽ chó tỉnh một ca mò về chờ tù thế tù về chờ tù lợi nhất rồi lưu tỉnh rủ rủ nên cho cái ti phong dư cho nên cho gì nhất rồi lưu tỉnh từ chiến đến son ruộng sẽ nên lưu tỉnh một ca mò rồi này chả nè à thứ y nợ ở thành phố Hà Nội lúc nào một chỉ cho y tù này kỳ mò chuyện gì tăng cho nên kỳ mò nhau trong đời nói giờ PCG của trâu chọc lâu tù này tù đi lâu tù lợi à tao mẹ tù đi ở lâu chọc trâu tù lợi họ nhắc trong nằm mò giờ nhục của tù họ tùn gì thế nhở thì họ nhắc trong đời thành phố Hồ Chí Minh nhắc trong lúc nọ sư mua lịch chi chia p của trâu chọc dị tù này kỳ chia tăng cho nên kỳ nhắc trong đời nói giờ o của nành gậu trâu xe trâu của nành gậu o trâu của nành gậu o tù này cho nên tù lợi giờ chúa xia bế bùa chúa chậu trâu tu nành cho ở tuổi nhất trong nam mong sư cả mô lì trâu bùa chỉ chậu dị tu nành đợt nữa tuổi trong hệ nhất trong nam mong của sư nhất trong nam mong của sư chỉ cả tuổi liệu trâu bùa chỉ chậu dị tu nành đợt tuổi trong cần cầu liệu thế nữa tu sĩ cần cầu liệu thứ p lưu tỉnh Bình Dương lúc nọ mô lì p xia trâu bùa trâu chậu tu nành kỳ mo tan thọ cho nành kỳ mo nhất trong đợt nọ giờ y bùa cầu dị xia o bùa nành cầu dị tu nành tuổi tan thọ liệu là ở chúa bùa p chậu trâu tu nhất trong năm họ giữ chế tuần gì lì xa chậu dị tuần gì cha thứ bao lũ tỉnh Long An lũ nó mới lì chi bùa cho chậu bao tuần hành kỳ mo tan thao cho hành kỳ mo để nói giờ nành gầu ót xia trâu bùa bế chậu dị tu cho nành tua là giờ ó bùa dị chậu chua tu cho nhục hóa tua năm họ giờ cậu bao tu à, thứ chi giờ lũ tỉnh Đồng Nai lũ nó mới lì xa bùa chi chậu dị tuần hành kỳ mo xia tan thao cho hành kỳ mo để nói giờ nành gầu bao xia chi bùa nành gầu chi tuần hành cho ở tua lại giờ o bùa bé châu o tu cho tua nằm mò sư giòn cầu o tu tiết trâu giữa tỉnh Tây Ninh à lúc nào mua lấy gì chậu trí tua nành kỳ mò xe tan thọ cho nành kỳ mò để nói giờ ở trí xe lên cậu trí tua nành cho nành tua giờ cậu xa tu cho nành tua nằm mò giờ y tu tiết cha lúc tỉnh Tiền Giang lúc nào chỉ mua y bùa chua chậu lâu tua nành kỳ xe tan thọ cho nành kỳ để nói giờ chua xe gì bùa lâu chậu trâu tu cho nành tua lại giờ o bùa xa chậu ý tù cho tuần nằm mò giờ chua tù thế gì ở tỉnh Đà Nẵng à, tỉnh Đà Nẵng lúc nào mua chỉ chậu chỉ tù nành kỳ mót xe tan thọ cho nành kỳ giờ bao xe bê bùa chỉ chậu bao tù à, tan thọ cho nành tù giờ bê chậu trâu tù nằm mò giờ tù bao tù gì là thế chua lúc tỉnh An Giang à, mua xa chậu tù nành kỳ xe tan thọ cho nành kỳ nữa nói giờ ít xe chua bùa gì chậu gì tù tù tan thọ lại trâu tù nằm mò giờ chỉ muốn nành tù nhất đồng đó đó cậu lúc tỉnh Đồng Tháp mua xa chậu trí tu nành kỳ chia tan thọ cho nành kỳ giờ xa xe lệnh bao chậu tu à cho nành tua lại giờ ý bùa bao chậu tu nằm mò chạy tua cậu tuần gì lợi cậu ý lúc tỉnh à cậu ý giờ tỉnh Khánh Hòa mua ý bùa cậu o tu nành kỳ chia tan thọ cho nành kỳ giờ trâu xe trâu bùa cậu o tu nành cho nành tua giờ trâu chậu xa tu cho nành tua nằm mò giờ bao tu cậu o lúc tỉnh Bình Thuận cậu o chạy giờ lúc tỉnh Bình Thuận mua lịch trí chậu bê tu nành kỳ chia tăng thọ cho nành kỳ giờ o xếp bế bùa bế cho trí tu à, cho nành tua cho nành gậu bế tu nam mô chỉ muốn nành tuổi cho của trai do nam mô chỉ muốn nành tuổi này ít bia cho tỉnh o tọa cá nói chỉ của họ thì chỉ nói hai do chỉ muốn nành tuổi
ก็เป้ยาลุติงอกวางบิงมั่วอีปอเล่นเป้ตัวนึงกีเชียตันทอจนึงกีจอจีปัวเป้จอจีปัวชาจอเป้ตัวนึงจิตตมนึงตัวก็เปล่าบาเรียวงเต่ามั่วนึงก็ชั่วตัวนึงกีเชียตันทอจนึงกีจอเป้เสียเปล่าปัวชั่วจอชั่วตัวจนึงตัวจอเป้จออีตัวนำมอตัวอีตัวสิละก็จีลุติงดักลักมั่วนึงก็ตัวนึงกีเชียตันทอจนึงกีจออีเสียเล่นจีจอจีตัวจอว่าตัวละจะอ้อตัวติงเงาเก่าเจ้าอย่าลุติงเงาอันเงาอันกูอยากไปลุติงอ๋อมั่วมองจ้องเห็นแล้วน่ะไปจับกตีมองยอดเจ้าเงาอันแน่น้องจะสอสื่อยอดเจ้าหนุ่มเนาะเงาอันหนุ่มเนาะมั่วลิจีเจ้าชาตัวหนึ่งกี่มอเชียตันทอจอหนึ่งกี่ยอดเจ้าเดินน้อยอีเสียเปล่าปัวยีเจ้าจัวตัวจอหนึ่งตัวละจะอ้อตัวเก่าชาลุติงเกินเธอมั่วเปล่าเจ้าอ้อตัวหนึ่งกี่เชียตันทอจอหนึ่งกี่ยอดเปล่าเสียเล่นยีเจ้าเจ้าตัวตัวลิชาเจ้าตัวละเก่ายีอย่าลุติงเกียนจางมั่วลิอีปอเล่นเจ้าตัวหนึ่งกี่เชียตันทอจอหนึ่งกี่ยอดอีเสียเปล่าปัวเปล่าเจ้าจัวตัวตัวลิเก่าอีตัวละเก่ายีเก่าจัวอย่าติงเบ็ดแจมั่วเก่าชาตัวหนึ่งกี่มอเชียตันทอจะยอดอีเสียชาปัวเจ้าเจ้ายีตัวหนึ่งตัวลิเจ้าเจ้าอ้อตัวละนำมาตัวอีตัวสีเถอะนั่งเก่าลุติงฟูเอียนมั่วลินั่งเก่าเป้ตัวหนึ่งกี่เชียตันทอยอดอ้อเสียอ้อเสียเจ้าปัวชาเจ้าตัวหนึ่งกี่มอตัวลิเป้เจ้าตัวละนั่งเก่าอียอดติงจ่าวิงมั่วลิเก่ายีตัวหนึ่งกี่มอเชียตันทอจอหนึ่งกี่มอยอดอีเสียเป้ปัวเล่นจั่วตัวตัวลิเก่าตัวละนำมาตัวอีตัวสีเถอะนั่งเก่าอ้อติงบิงฟลุกนู้นน่อยจะจิ้มมันกินสิจากนั้นกินยัดตัวเดียวน่อยจะเปล่าปวดชาเจ้าเต้าตุ่มตัวเลยจีตัวละน้ำมอกูตัวเป้ตุ่นสีเถอะนั่งกับเป้ลุติงนั่งกับเป้ยาลุติงออกกว่างไงมอกเกาหยีตัวหนึ่งกินมอเชียตันทอจากนั้นกินยัดเต้าปวดชาเจ้าจั่วตุ่มกูจะต้องมันตัวยัดตัวเดียวน่อนั่งกับเปล่ายาลุยนั่งกับเปล่าจะยาลุติงบิงดิมอกเกาจีตัวหนึ่งกินเชียตันทอจากนั้นกินยัดชาปวดเล่นอีตัวตัวชาตัวละนั่งกับจียาลุติงบักเลียวมอกเปล่าตัวหนึ่งกินเชียตันทอยาอีปวดจีเจ้าอีตัวหนึ่งกินมอจิตตมุนิตัวนั่งกับเจ้าอยู่รู้ติ่งเซนลาเซนลากูอยู่ไปรู้ติ่งมัวมองจ้องเท่านะจะไปที่มองเซนลาจุเอียนู่นน่ะมัวเก่าอ้อตัวหนึ่งกี่เชียตันทอจอหนึ่งกี่ยัดโดนเดินน้อยอ้อปัวเก่าตัวหนึ่งจิตตมุนิตัวนั่งกับชาอยู่รู้ติ่งหอบจังมัวจิตตัวหนึ่งกี่เชียตันทอจอหนึ่งกี่ยัดเปล่าปัวจิตเจ้าเปล่าตัวตัวเลยอ้อตัวละนั่งกับยี่ยอนั่งกับยี่ยอรู้ติ่งทันหัวจะยอรู้ติ่งกูจิงยัดโดนเดินน้อยอย่าไปรู้ติ่งทันหัวแล้วสิเป็นยอดบุเปต่อเชื่อซื้อหอมูลเนนอมโตนดาไปรุ่นตรงทันหัวจะยอมูลิเป้ปวกกิโลเมตรน่ะเป้ปวกเก้าโฉยอมูลิอยู่ลมอินหัวมูลเดอกูนอมูเจชาซีเซนจอจะมูซอนดาจะมูลิเป้ซีนกไก่แต่เนอะกูมูอยู่ลมอินหัวเป้รู้ติ่งทันหัวจะยัดตรงหัวนอจืดมูลิกี่เชื่อตันทอจอนังเอาเต้ากี่ยันเท่ารอจะนึกกูจ้องเท่าเนอะมูลิอ้อปวดเจ้าตัวนังเนาะตันทอไปรู้ติ่งทันหัวนั่นหลอดสันหุ่นน่อยจะมั่วเลยอ้อปวดเจ้าเจ้าตัวหนึ่งกี่มอละกูจ้องเถอะจะกระตี้จะสมมูลดันตรงฮะมั่วอีตัวหนึ่งตัวละนั่งเก่าจั่วยาติ่งเถื่อเทียนหวยมั่วเก่ายีเก่าชาตัวหนึ่งกี่เชี่ยตันทอยาเจ้าปวดจิ้งเจ้าจิ้งตัวเจ้าหนึ่งตัวละเก่าตัวนำมาตัวอ้อตัวสิละเป้เจ้ายาลุติ่งอ่อนนิ่งถอดมั่วเจ้าตัวหนึ่งกี่เชี่ยตันทอยาหนึ่งกี่ยาชาปวดนั่งเก่าจั่วตัวตัวชาตัวละนำมาตัวอ้อตัวสิเถอะเป้เจ้าอียาลุติ่งลำดงนู่นน่ะชื่อมนังกีตันทอจอหนังกีเนี่ยน้อยอ้อปัวเพราะจบอ้อปัวเพราะจบเล่าตัวกูจะจำมนังตัวเป้จบอ้ออย่ารู้ติ่งกาเมาหมดเจ้าตัวนังกีเชียตันทอหยอบอีปัวเพราะจบชี้ตัวไม่ถูตัวละเป้จบเป้อย่าติ่งวิ่งลงหมดชาตัวนังกีเชียตันทอหยอบอ้อเสียเล่นชี้เจ้าหยิตัวนังกีตัวชี้เจ้าอ้อตัวละเป้จบเพราะอย่าติ่งซาลายหมดเพราะตัวนังกีเชียตันทอหยอบเพราะปัวหยิเจ้าตัวจะจำมนังตัวเป้เจ้าจีเรียรู้ติ่งกวางนำเมื่อเป้ตัวหนึ่งกี่เชื่อตันทอยอเปล่าปวบชาเจ้าจีตัวเป้ตัวละเป้เจ้าโตยอติ่งดักนงกูเมื่อกี้ตีมังโมจอจงเท้าเมื่อจอมงยอจงตัวด่าใช่ไหมดักนงนู่นเราเมื่อเป้ตัวหนึ่งกี่เชื่อตันทอยอ้อปวบจีเจ้าชาตัวจีเต้ามวนหนึ่งตัวเป้เจ้าชายอหาติ่งเมื่ออีตัวหนึ่งกี่เชื่อตันทอยอเป้ปวบเปล่าจอเปล่าปวบเป้เจ้าชาตัวตัวเป้ตัวละเป้เจ้าจีเรียรู้ติ่งอ่อนนิ่งบิงจิตต้องมั่นหนึ่งกี่เชื่อตันทอยอชาเจ้าจั่วตัวหนึ่งกี่ละจิตต้องมั่นหนึ่งตัวเป๊ะเจ้าจั่วอย่ารู้ติ่งเหล่ากายกูอย่ารู้ติ่งเอาหมวกเป็นมองจ้องฉับเลยเนี่ยตัวเตะเฉยๆเราหน่อยเท่านั้นเหล่ากายเป็นมองเดี๋ยวหลอกเกี้ยนน่ะเนี่ยรู้ว่าสังหลอกเกี้ยนน่ะมองมองจ้องเห็นเนี่ยตรงหัวนอนจะจิ้มมั่วจอนหนึ่งกี่เชื่อตันทอจอนหนึ่งกี่เนี่ยตรงเดินนอนอย่าอีปวดเล่งอ้อตัวเลยอีตัวละตัวนอนจะหยกหัวตัวน้ำมอนะหยกตัวน้ำมอเราเจ้าอย่ารู้ติ่งวิ่งฟุกตันทอยอ้อปวดเป้เจ้าเป้ตัวหนึ่งกี่
ตัวเป้ตัวละนำมาตัวอีตัวสีเถอะปล่อยเจ้าอีอย่ารู้ติ่งเอาซอกจังเมื่อเรียนแดงเก่าตัวแดงกี่เชี่ยตันทอยอย่าจั่วปัวเก่าอีตัวจะตัวจะแดงเก่าอ้อตัวละปล่อยเจ้าอ้ออย่ารู้ติ่งหลังเซินหลังเซินกูอย่ารู้ติ่งมัวมองเถอะเนอะมัวมองจ้องเถอะมัวปล่อยตัวแดงกี่เชี่ยยัดตรงหัวหนอตันทอยจะอย่าอีปัวจั่วเจ้าอีตัวแดงตัวอีตัวละปล่อยเจ้าเป้อย่ารู้ติ่งบักหนึ่งมัวเป้ตัวแดงกี่เชี่ยตันทอยอีเสียอีปัวชี้เจ้าอีตัวตัวกับปล่อยตัวละปล่อยเจ้าปล่อยอย่ารู้ติ่งบักจางจีมัวแดงกี่เชี่ยตอนนั้นจะนั่งกี่ยอดจีเซียหยิบปัวเก่าจีตัวตัวกับเราตัวละเราจะจีอยากรู้ติ่งกวางจีมันนั่งเก่าตัวนั่งกี่เชียตอนที่จะอยากอีปัวนั่งเก่าจีตัวนั่งตัวอีตัวละเราจะเจ้าอยากติ่งหาจางติ่งหานามจีต้องมันนั่งกี่เชียตอนที่จะชาเจ้าชาตัวจีต้องมันนั่งตัวเนี้ยเราจะชาอยากติ่งหายเรื่องจีต้องมันนั่งกี่เชียตอนที่จะอีปัวเจ้าเจ้าชาตัวตัวอีตัวละเราจะหยิบยอติ่งหึงเอียนมั่วจีต้องมันนั่งกี่เชียตันทอยอ้อปัวชาเจ้าชาตุตัวอีตัวละพระเจ้าจัวติ่งไทบิงจิมันหนึ่งกี่เชียตันทอยชาเจ้าเป้ตุจิตต้องมันหนึ่งตัวจิเจ้าอยากติ่งหายฟองจิมันหนึ่งกี่เชียตันทอยนั่งเก่าชาตุจิตต้องมันหนึ่งตัวจิเจ้าอีอยากนำดิ่งมั่วเก่าตัวหนึ่งกี่เชียตันทอยพระเจ้าจิตตุตัวอีตัวละจิเจ้าอ้ออยากติ่งกอนตุมกอนตุมกูเห็นรู้ติ่งอ่ะมั่วมองจ้องเท่านั้นจิมันหนึ่งกี่เชียตันทอยจะหนึ่งกี่ม้ออยากนั่งเก่าจิตตุจิตต้องมันหนึ่งตัวจิเจ้าเป้อยากติ่งฟูทอจีโม่หนึ่งกี่เชียตันทอยอย่างหนึ่งก็อ้อตัวกูจีต้องมันหนึ่งตัวเถอะจีเจ้าอี้อยากติ่งเดียดเบียนนู้นเนาะกูจีโม่หนึ่งกี่เชียตันทอยจะอยากเจ้าเจ้าอี้ตัวกูจีต้องมันหนึ่งตัวเถอะจีเจ้าจีอยากติ่งหาจางหาจางอยากติ่งม้วนม้วนจ้องหินนู้นเนาะจีโม่หนึ่งกี่เชียตันทอยจะหนึ่งกี่ม้อจะอยากหนึ่งก็อี้ตัวกูจีต้องมันหนึ่งตัวเถอะจีเจ้าเจ้าอยากติ่งไทยเงินจีต้องม้วนหนึ่งตัวจีต้องมันหนึ่งกี่ม้อเชียตันทอยจะอยากเจ้าจีตัวกูจีต้องมันหนึ่งตัวเถอะจีเจ้าชายอยากติ่งหัวบินจีโม่หนึ่งกี่เชื่อถ้าจีโม่หนึ่งตัวตันทอยจะหนึ่งกี่ยอดเก่าเจ้าตัวจีเจ้าหยี่ยอดติ่งเตือนกวางจีโม่หนึ่งตัวจีโม่หนึ่งกี่เชื่อจอหนึ่งกี่ม้อจะยอดอ้อตัวจีเจ้าจ้วยยอดติ่งลายเจ้าจีโม่หนึ่งกี่เชื่อจีโม่หนึ่งตัวเท่าจอหนึ่งกี่ม้อจะยอดอีตัวเจ้าเจ้ายอดติ่งบักกาจีโม่หนึ่งกี่เชื่อจีโม่หนึ่งตัวจอหนึ่งกี่ยอดจีตัวเจ้าเจ้าอี้ยอดติ่งกวางนิ่งกูจีโม่หนึ่งกี่ม้อเชื่อจีโม่หนึ่งตัวเท่าจอหนึ่งกี่ยอดชาตัวเจ้าเจ้าอ้อยอดติ่งเยินไปจุดมันหนึ่งกี่เชียจุดมันหนึ่งมอดเท่าจุดมันหนึ่งตัวจันหนึ่งกี่มอดเดี๋ยวน้อยใหญ่ๆเป๊ตุนะเป๊ตุยึดติดยันใบพอตอกกันเอากูจะถอดจอจอสื่อก้ามอ๋อเนาะท่องหัวกันตู่เจอเลยจังเต๋อว่าท่องตันสาเวียดนามแล้วกูเต้าชาเต๋อเนาะตรงหูนอเตชอเมกาตื้อหมดชาเลยศพเปล่าเจ้าเดียวเราเสียเปล่าเจ้าล้านตู่ที่ไหนเดี๋ยวเต้ากี่มอดเชียเท่ามวนเต้าเก๋พอซี่เนาะตรงท่องไปลูกกันตู่เนาะเนาะตรงหนึ่งเก่าเปล่าสู้มองเท่าเจ็ดท้องขันตู่น้องมลีเจ้าปัวเปล่าเจ้าชาเสียเจ้าปัวเปล่าเจ้าชาเสียเป้ปัวเจ้าเจ้าชาตุนิงเต้ากี่มอเชล่ะนะเจ้าปัวเปล่าเจ้าชาเสียเป้ปัวเจ้าเจ้าชาตุนิงกี่มอเชล่ะมลีเก่าเสียเล่นเก่าเจ้าตุนิงตัวละยัดตรงนั่งกับเปล่าสมองเท่าซื้อตอนนั้นจะนั่งยัดท้องขันตู่น้องเจ็ดมลีอ้อปัวเก่าเจ้าเจียวตุนิงละตัวทันทอลีละว่าเปล่าไฟจีเจียวตุนิงละเท่ายัดตรงอินตู่น้องเจ็ดตุกามอนอตระก้ากี่เจ๋งเท่กี่แห่งตัวเนี่ยท้องกันตู่เนาะเขาว่ากู้ชอบปล่อยจะเนี่ยโดนแต่ถ้าเชยเจ้าโอเท่เจ้าอาว่าเจ้าอาจะเป็นมังหูเอเชียเนาะมากี่เจ๋งชอบปล่อยเนี่ยโดนเด็กน้องก็เนี่ยโดนเอเชียเท่เชยเนี่ยโดนถ้าเชยเจ้าอาเท่เจ้าโอมาหมู่เจ้าก้ามอเดียนตาโอ้ยเจ้าหลงเจ็บพลีเชี่ยหลอนเด็กโควิดเก่าจวดสอนชายชอบปล่อยชื่อสิกี่จ้องให้ละเจ้าเดียนตานำมาเจ้าคอยนวดชอบปล่อยตาชิจโนกี่เจ๋งเท่กี่กี่เจ๋งเท่จังห้าอย่างตัวสายด้วยเจ้าโควิดเก่าจวดกู้เนาะเท่ามันเนี่ยเราจะเตะเชยเนาะเลยอ่ะเตะเชยอเมริกาเตะเชยอินเดียเตะเชยอิหร่านเตะเชยอังกฤษเตะเชยบราซิลจะเตะเชยนั่นมากี่จงหันเราจะกามอเชียเดนตาเนาะมากู้เรากี่จงเทือดจงเกินเกาหลีเราเนี่ยเราอิรู้ใจยงเท่ามูจะเตะเชยอเมริกาตื้อเท่ารอเราจอดเก็บพอใช่เนาะถ้าเสียเนี่ยเราอินดูหล่อตรงไหนเนาะเตะเชยอเมริกาจะกับฟงหยอเราเอาลูกเตะเชยตัวจงที่อีเท่ากี่จงที่อีเนี่ยเราขันตัวเราเนาะเท่านู่นเรากูอยากอินหัวเตชเมกามั่วจอตีหนึ่งกี่จงเทียตัวจงชับเลยอย่าโทรหลอกจีเลยเถ่าอยู่ขอปีตุก้ามอนอชื่อสีแล้วจอจีนอเจตีอยู่เราเมื่อเลยอ้อส่งละตึกกี่หมดเราอ้อปัวเก่าจั่วรู้เตชเนี่ยเราเนี่ยเราอ๋อรู้ใจยงเถ่าหมู่เถ่าอยู่ขอปีแล้วจอจีนอเจตันเถ่าจอเตชเนี่ยเราการตัวเนาะกูเมื่อเลยอีปัวจั่วเจ้าชี้เจียวตัวหนึ่งกูเต่าคอส่งละเทียเจ้าอ๋อจึงตาต่อคอว่าม้อหยาชับเลยชิบ้อหัดเด็กอยู่เจียวเลยอยู่ตัวเจียวมือเลยเก่ายี่เจียวตัวหนึ่งเขากูมือเลยอ๋ออีปวดเล่นจีเซียเปล่าปวดจีเจียวเปล่าตัวหนึ่งกูจึงตาต่อม้อหยาอ๋อม้อหยาเห็นเจียวงี้กิดเนี่ย
ตอกันเราอยากจะเตะเชอว่ากี่จงเทียตัวจงชับประหกันตัวเนาะทึ่งอีเจย์นี่เลยปุ่นตาหายสูงอยากเตะเชอเมกาตัดสินนะยัดรถเตะเชอเมกาเมื่อลีเปล่าเจ้าเปล่าเจ้าเดียวเป๋ปัวก็เปล่าเชียอีปัวเป๋เจ้าอ้อตัวที่หนึ่งตอกกี่มอละเนาะอย่าเปล่าเจ้าล้านเปล่าเจ้าล้านเป๋ปัวก็เปล่าเชียอีปัวเป๋เจ้าอ้อตัวหนึ่งตอกกี่มอละตัวเลยเหรอว่าตัวเลยเหรอว่าเจ้าปัวจีเจ้าจวดเชียชาปัวจีเจ้าเจ้าตัวที่หนึ่งละที่อ้ออยากได้เชออินเดียว่าเป๋หูเดียอันโดเนาะอันโดอย่างมั่วนี่เป๋เจ้าอ้อเป้เจ้าอ้อเจียวชาปัวเปล่าเจ้าชี้เสียเปล่าปัวชี้เจ้าชาตัวหนึ่งกี่หม้อตัวเลี้ยวเปล่าปัวเป้เจ้ายี่เสียเปล่าปัวเก่าอีตัวหนึ่งตัวละที่เป้อยากเตะเชิญบราซิลโมเลนแดงเก่าเจียวยี่ปัวเล่นเปล่าเสียอ้อปัวเก่าชี้ตัวที่หนึ่งกี่หม้อตัวเลี้ยวว่าชี้ปัวชาเจ้าจวดเสียเป้ปัวเป้เจ้าตัวหนึ่งต่อการนอยหายจอดเตะเชิญไทยเตะเชิญไทยกูอยากรู้เตะเชิญม่วงม้งเถอะจะอยู่ถัดจอดเตะเชิญไทยตอนนี้เฉลยต่อป้อมจีเตชะทายญาตออเป็นหูหนอกูอยากรู้เตชะกี่เจ๋งแห่งละเถียอยากรู้เตชะหมดจอกามอจงที่ออญาตอเปทาเชอดงนําอาละสิญาตอเปขอยอาเซอานเนาะเตชะทายเจญาตอนามอเจมอลีก็ปลอเสียหีปัวตุนิงเตากี่มอเชียหอกูมอลีออปัวจิเจออตุนิงตัวญาตอนังก็ปลอสุมงเราหมดละเถียญาตอมอลีอีวาทีเท่าหลอเจญาตอเตชะทายเนาะอีนูเจยิงมัวดอลินนังก็เสียตุนิงกี่ญาตออนังก็ปลอสุมงเด้อเจ้าหนึ่งตัวเราเนี่ยกูยังจ้องมือตัวเราเถอะกูเอาตัวว่าเราจะไปสั่งเถอะจะนอนชื่อนี้ตรงเดือดรู้ว่ารงบังก๊อกนอนแต่สิ่งที่เรากูเกิดขอตรงตาเราเถอะหอยนี้เรื่องเด็กจะรอจวดเด็กกูจะเอาปอดชาเต่าอย่างตรงเดือดนอนแต่เราสอสื่อไอ้แล้วกูจอเต่าอย่างเราหกได้จะรอจวดซื้อหอจะสอสื่อไอ้เนี้ยตรงท้องการตัวเนาะกูจะเอาปอดจอเต่าเถอะในเรื่องตัวอย่างจะกูตีมงเนี้ยตรงได้จะรอจวดจะได้มาลีใช้ในจะสอสื่อเนี้ยตรงหกในได้จะใช้ปูจอเต่าโอเลียจอนเดือดสอสื่อเรื่องนอนเด็กกูชวนเดาแล้วสิถ้าไม่เรียนซื้อกูมดถ่ายจะเจ๋งเจ๋งหน่อยเถอะเดี๋ยวมดจีเนี่ยซ่อนรั่วเจอจะสองสิบต่อการเนาะเขาในใจกูมาลีอินหูมดถ่ายอีออนซาเตอร์โดนนักแสดงเติมลงเถอะเดี๋ยวมดรู้จังเต่าเป็นมาชินจีดัว